హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? నేను మీ నిఫ్టీ మాస్టర్ మూర్తినాయుడు. కొత్తగా ఈ మార్కెట్లోకి వచ్చిన వాళ్ళందరూ కూడా స్టాక్స్లో ఇన్వెస్ట్ చేయాలనుకున్నప్పుడు ఏ స్టాక్స్లో ఇన్వెస్ట్ చేయాలని ఒక క్వశ్చన్ అరైజ్ అవుతుంది. దానికి మనం ఏ స్టాక్స్లో నిఫ్టీ 50 స్టాక్స్లో ఇన్వెస్ట్ చేయండి అంటే 50 స్టాక్స్ ఉంటాయి, దాంట్లో ఏది మంచి స్టాక్స్ అని సెలెక్ట్ చేసుకోవడం ఎలాగా అన్నది కూడా ఒక బిగ్ క్వశ్చన్ కింద ఉంటుంది. దానికి నేను మీకు ఒక 4 సెక్టార్స్ కింద 4 డివిజన్స్ కింద అది వాటిని విడదీసి 12 స్టాక్స్ నేను మీకు ఇప్పుడు సజెస్ట్ చేయబోతున్నాను. అందులో ఫస్ట్ బ్లూ చిప్లో ఉన్నటువంటి ఒక 3 కంపెనీసు, అదేవిధంగా డిఫెన్సివ్ మోడ్లో ఉన్నటువంటి ఒక 3 కంపెనీసు, అదేవిధంగా డివిడెండ్ని ప్రొవైడ్ చేసే ఒక 3 కంపెనీసు, అదేవిధంగా గ్రోత్ ఉన్నటువంటి ఒక 3 కంపెనీస్. ఈ 4 టైప్స్ కింద నేను విడదీసి నేను మీకు ఇప్పుడు ఇంట్రడ్యూస్ చేయబోతున్నాను. ముందుగా బ్లూ చిప్ కంపెనీస్. ఈ బ్లూ చిప్ కంపెనీస్ కూడా ఒక 3 బ్లూ చిప్ కంపెనీస్ నేను మీకు ఇంట్రడ్యూస్ చేస్తున్నాను. ప్రధానంగా ఏషియన్ పెయింటింగ్ సెక్టార్లో ఒక దిగ్గజమైనటువంటి స్టాక్ ఇది. సుమారుగా ఒక 60% అబోవ్ స్టేక్ని ఆ యొక్క క్యాపిటలైజేషన్ మార్కెట్ యొక్క క్యాపిటలైజేషన్ని ఆ షేర్ని తీసుకున్నటువంటి పెయింటింగ్ సెక్టార్లో దీనికంటూ ఒక ప్రత్యేకతని చాటుకుంటూ గత 3 దశాబ్దాలుగా ప్రతి సంవత్సరం కూడా ఒక 20-25% వరకు కూడా రిటర్న్ ఇస్తున్నటువంటి ఒక అద్భుతమైన కంపెనీ. ఇలాంటి బ్లూ చిప్ కంపెనీస్లో పెట్టుకోవడం వల్ల మన యొక్క ఇన్వెస్ట్మెంట్ 100% సేఫ్గా ఉంటుంది. అలాంటి బ్లూ చిప్ కంపెనీ మరొకటి హిందుస్థాన్ యూనిలివర్ లిమిటెడ్. మనకి క్యాపిటలైజేషన్ కూడా సుమారుగా 8 లక్షల నుంచి 9 లక్షల కోట్ల క్యాపిటలైజేషన్ తోటి లక్షల కోట్ల క్యాపిటలైజేషన్తో ఉన్నటువంటి కంపెనీ. దాంట్లో కూడా డైవర్సిఫికేషన్ ఆఫ్ డిపార్ట్మెంట్స్, అన్ని FMCG ప్రొడక్ట్స్ కూడా, ఫాస్ట్ మూవింగ్ కన్జ్యూమర్ గూడ్స్ అన్నీ కూడా అన్నింటినీ కూడా హిందుస్థాన్ HCL కిందకి వస్తాయి. ఇది కూడా మంచి క్యాపిటలైజేషన్ తోటి ఎవ్రీ ఇయర్ మినిమం 20% నుంచి 25% వరకు కూడా గ్రోత్ ఉన్నటువంటి స్టాక్ అది. అదేవిధంగా ఒక 17 లక్షల కోట్ల రూపాయలు క్యాపిటలైజేషన్తో నడుస్తున్నటువంటి రిలయన్స్ కూడా ప్రతి సంవత్సరం కూడా మనకి ఒక 20 నుంచి 25% వరకు కూడా మంచి రిటర్న్ ఇస్తూ ఉంటుంది. ఈ 3 బ్లూ చిప్ కంపెనీస్ని కూడా నేను మీకు సజెస్ట్ చేస్తున్నాను. ఈ 3 బ్లూ చిప్ కంపెనీస్లో కూడా మీ యొక్క ఇన్వెస్ట్మెంట్లో ఎంతో కొంత భాగాన్ని ఈ 3 కూడా ఉంచితే అధిక లాభాలు వచ్చే అవకాశం ఉంది. నేను చెప్పే అవుట్ ఆఫ్ 12 స్టాక్స్లో ఒక 3 స్టాక్స్ వచ్చేటప్పటికి బ్లూ చిప్ కంపెనీస్, ఇంకొక 3 స్టాక్స్ డిఫెన్సివ్ మోడ్లో. అంటే వాటిలో గ్రోత్ మాత్రం ఎప్పుడు కూడా ప్రతి సంవత్సరం కూడా గ్రోత్ ఉంటుంది, కానీ ఎట్టి పరిస్థితుల్లోనూ కూడా అది లాస్లోకి వెళ్ళే అవకాశం ఉండదు. అటువంటి డిఫెన్సివ్ స్టాక్స్ నేను మీకు ఇప్పుడు ఇంట్రడ్యూస్ చేస్తున్నాను. అందులో ప్రధానంగా బ్రిటానియా బిస్కెట్స్. ఏదైతే బ్రిటానియా ఇండస్ట్రీ ఏదైతే ఉన్నదో అది ప్రతి సంవత్సరం కూడా అద్భుతమైనటువంటి గ్రోత్ ఇస్తూ, అదేవిధంగా లాభాలతో పాటుగా అవి బోనస్ షేర్లు కానీ డివిడెండ్లు కానీ కూడా ఇస్తున్నటువంటి గొప్ప కంపెనీ బ్రిటానియా బిస్కెట్స్. అదేవిధంగా FMCG సెక్టార్ వైపు కూడా వచ్చే ఒక అద్భుతమైన కంపెనీ డాబర్కి FMCG సెక్టార్లో ఒక ప్రత్యేకమైనటువంటి స్థానం ఉన్నది. దాని యొక్క మార్కెట్ షేర్ కూడా అద్భుతంగా ప్రతి సంవత్సరం కూడా ఒక 2% నుంచి 4% మార్కెట్ షేర్ని కూడా పెంచుకుంటూ ముందుకెళ్తున్నటువంటి కంపెనీ డాబర్ కంపెనీ. అదేవిధంగా ఫార్మా సెక్టార్కి వచ్చేటప్పటికి టాప్ మోస్ట్ ఫార్మా కంపెనీస్లో ప్రధాన వరుసలో ఉండేటువంటి సన్ ఫార్మా మంచి క్యాపిటలైజేషన్ తోటి అద్భుతంగా రన్ అవుతున్నటువంటి కంపెనీ సన్ ఫార్మా. కొద్ది దశాబ్ద కాలంగా ప్రతి సంవత్సరం కూడా అద్భుతమైనటువంటి ప్రాఫిట్స్ ఇచ్చినటువంటి కంపెనీ. ఈ 3 కూడా డిఫెన్సివ్ దాంట్లోకి నేను మీకు ఇక్కడికి ఒక 6 స్టాక్స్ని రికమెండ్ చేయడం జరిగింది. నెక్స్ట్ ఇప్పుడు మీకు డివిడెండ్. ప్రతి నెల కూడా ప్రతి సంవత్సరం కూడా డివిడెండ్ ప్రొవైడ్ చేసే కొన్ని కంపెనీస్లో అద్భుతమైనటువంటి ఒక 3 కంపెనీస్ నేను ఇక్కడ మీకు సెలెక్ట్ చేయడం జరిగింది. ఫస్ట్ కంపెనీ వచ్చి కోల్ ఇండియా. ఇది పబ్లిక్ అండర్టేకింగ్లో నడిచే ఒక అద్భుతమైన కంపెనీ. ఇది ప్రతి సంవత్సరం కూడా గ్రోత్తో పాటుగా డివిడెండ్ షేర్లు ఎవరైతే వాళ్ళ దగ్గర ఇన్వెస్ట్ చేశారో ఆ ఇన్వెస్టర్స్ యొక్క గ్రోత్ని ఎక్స్పెక్ట్ చేస్తూ ప్రతి సంవత్సరం కూడా డివిడెండ్ను పంపించే కంపెనీలో నెంబర్ 1 కంపెనీ కోల్ ఇండియా. అదేవిధంగా ఐటీసీ FMCG సెక్టార్లో ఒక దిగ్గజమైనటువంటి కంపెనీ. అది క్యాపిటలైజేషన్ కూడా 10 లక్షల కోట్ల పైన ఉన్నటువంటి క్యాపిటలైజేషను. దానికంటూ ఓన్ ప్రొడక్ట్స్, ప్రతి దాంట్లోనూ కూడా ఓన్ ప్రొడక్ట్స్, ఓన్ మ్యానుఫ్యాక్చరింగ్ తోటి స్లో అండ్ స్టడీ గ్రోత్తో ముందుకెళ్తున్న కంపెనీ ఐటీసీ. కానీ క్రమం తప్పకుండా ప్రతి సంవత్సరం కూడా ఇన్వెస్టర్స్కి డివిడెండ్ ఇవ్వడంలో ముందంజలో ఉంటుంది ఐటీసీ. అదేవిధంగా టెక్నాలజీ వైపుకి వచ్చేటప్పటికి HCL టెక్నాలజీస్ కూడా ప్రతి సంవత్సరం కూడా ఇన్వెస్టర్లకి డివిడెండ్ ఇవ్వడంలో నెంబర్ 1 కంపెనీ HCL టెక్నాలజీస్. నేను ఈ 3 స్టాక్స్ని కూడాను ఏదైతే మనకి డివిడెండ్ ప్రొవైడ్ చేసే కంపెనీస్లో నెంబర్ 1 కంపెనీస్గా గుర్తించడం జరిగింది. ఈ 3 కూడా మీకు ఈ డివిడెండ్ సెక్షన్లో ఇవ్వడం జరిగింది. ఇక లాస్ట్ 3 ఏ స్టాక్స్ అంటే అవి గ్రోత్ స్టాక్స్. గ్రోత్ అంటే
అంటే మూమెంట్ కూడా చాలా స్పీడ్గా ఉండి బాగా గ్రోత్ అవ్వడానికి బిగ్ స్కోప్ ఉన్నటువంటి కంపెనీస్ మొదటి వరుసలో వచ్చేది బజాజ్ ఫైనాన్స్ ఏదైతే ఉన్నదో అది మనం గత 2-3 సంవత్సరాలుగా చాలా మల్టిపుల్ ఫోల్డ్స్ వేసి అద్భుతమైనటువంటి రిటర్న్స్ ఇచ్చినటువంటి కంపెనీ బజాజ్ ఫైనాన్స్. అదేవిధంగా కోటక్ మహీంద్రా బ్యాంకు, బ్యాంకింగ్ సెక్టార్లో కోటక్ మహీంద్రా బ్యాంకు దాని యొక్క గ్రోత్, దాని యొక్క స్పీడ్ ఇప్పటివరకు ఉన్నటువంటి ప్రైవేట్ బ్యాంకులో ఏ బ్యాంకు కూడా రానటువంటి స్పీడ్ గ్రోత్ తోటి మార్కెట్లో ఒక అద్భుతమైనటువంటి పోర్షన్ మార్కెట్ యొక్క షేర్ని క్యాప్చర్ చేసినటువంటి బ్యాంకు కోటక్ బ్యాంకు. అదేవిధంగా సాఫ్ట్వేర్ రంగంలో ఈ కంపెనీ లేకపోతే సాఫ్ట్వేర్ కంపెనీలన్నీ కూడా ఉండవు అనేంత ఎత్తుకెదిగి అద్భుతమైన క్యాపిటలైజేషన్ తోటి ఒక 13 లక్షల కోట్ల నుంచి 15 లక్షల కోట్ల మధ్యలో ఉన్నటువంటి సాఫ్ట్వేర్ కంపెనీ టీసీఎస్ గ్రోత్ కూడా ఎవ్రీ ఇయర్ కూడా అద్భుతంగా రైట్ అండ్ లెఫ్ట్ ఎక్స్పాన్షన్ తోటి చాలా ముందుకి దూసుకెళ్తున్నట్టు కంపెనీ టీసీఎస్. నేను ఈ 3 కంపెనీలను కూడా గ్రోత్ కంపెనీస్గానే డిసైడ్ చేశాను. ఏదైతే మీకు ఇచ్చినటువంటి ఈ 12 స్టాక్స్లో కూడా మీకు సేఫెస్ట్ ఇన్వెస్ట్మెంట్గా ఈ 12 స్టాక్స్ని కూడా మీరు ఎంచుకొని మీరు ఇన్వెస్ట్మెంట్ చేస్తే అధిక లాభాలు రావడానికి అద్భుతమైనటువంటి అవకాశం ఉంది. థ్యాంక్ యూ.